눈을 뜬 채 재채기 해본 적 있으신가요? 사실 거의 불가능합니다. 하지만 대부분의 사람은 재채기를 하는 순간 자신도 모르게 눈을 감게 됩니다. 왜 그럴까요? 재채기는 코와 목에 자극이 생기면 뇌가 자동으로 일으키는 강력한 반사작용입니다. 이 과정에서 얼굴 근육과 눈꺼풀도 함께 움직이며 자연스럽게 눈이 감깁니다. 이는 우리 몸의 신경계가 눈을 보호하기 위해 함께 작동하는 반응으로 알려져 있습니다. 간혹 눈을 조금 뜬 채 재채기하는 사람도 있지만 매우 드문 경우입니다. 결국 눈을 감는 것은 우리 몸이 스스로를 지키기 위해 만든 놀라운 보호 시스템인 것입니다. 여러분도 눈을 뜬 채 재채기에 도전해 본 적 있으신가요? 성공했다면 댓글로 알려주세요.